이승기 씨 자체 주변에 사람이 되게 많아요. 또 사람을 되게 고파하는 팔자기도 하고요. 이다인 씨의 좀 무당 팔자기가 좀 없잖아 있습니다. 이승기 씨 운대가 잘 맞았다 치면 이다인 씨는 노력해서 겨우겨우 그 정도까지 올라왔던 형국. 근데 이승기 씨를 만나면서 그 좋은 운대를 좀 잘 받을 수는 있어요. 어디까지나 두 분이 결혼한다고 하면 이혼수가 있어요. 근데 그 이혼수 때만 잘 넘어간다 그러면 또 약간 또 연예 기사가 터져가지고 좀 궁금해서 왔어요, 선생님. 누구야? 이승기 씨랑 이다인 씨. 이거 열애설이 터졌는데 이승기 씨는 아는데 그 여자분은 처음 들어보는데? 견미리 씨 딸이에요. 첫 딸. 그 배우 예, 예, 하시는 분. 그 두 분의 사주를 가지고 왔는데 네. 이제 이분이 진짜 궁합이 맞는 건지, 진짜 하지 말라는 건 맨날 다 하는 것 같아요. 아무튼 간에. 네. 궁합이 맞는 건지 또 네. 결혼까지 할 수 있는지 궁금해서 일단 먼저 이승기 씨. 내가 더 사랑할게 내가 더 아껴줄게 너는 내 여자니까 너는 내 여자니까 너 조용히 낮게 울리던 그 목소리 오늘 우후후 너 혹시 나한테 프로포즈 하려고 왔어? 어머 몰랐네요. 무례한 게 뭔지 전혀 모르는 분인 줄 알았어요. 나한테 왜 그래요? 내가 그쪽한테 뭐 잘못한 게 있다고? 있으니까 이러겠죠? 자, 그러니까 이 둘의 궁합이 궁금하다는 거죠? 네. 안 맞진 않은데? 안 맞지는 않은데 그것도 빼어나게 잘 맞지도 않아요. 어떻게 보면 이 둘 자체에 상충 아닌 상충, 이제 철학으로 본다 했을 때 철학적으로 이제 넘어간다 그러면 상충이 끼고 원진이 낀다라는 얘기를 해요. 근데 이제 살이거든요. 상충살과 원진살. 그게 띠로 뜨는 이제 살인데 좋지 않은 살이다. 그래서 이 살은 이 살이 겹치는 사람들은 안 맞는다. 100% 이혼한다 얘기를 하는데 사실상 이 둘은 결혼해도 이혼은 할 거예요. 네. 이 둘은 결혼해도 천년만년 안 갑니다. 못 갑니다. 그리고 또 이승기 씨 자체 주변에 사람이 되게 많아요. 또 사람을 되게 고파하는 팔자기도 하고요. 그런 인생이기 때문에 또 주변에 사람들이 워낙 많은 걸로 인해서 어떻게 보면 이다인 씨가 많이 힘들 수도 있어요. 그리고 또 이다인 씨 또한 주변에 사람이 없는 팔자는 아니에요. 또 이다인 씨를 보는데 이런 말까지 해도 될지 모르겠지만 아무튼 연예인 팔자, 무당 팔자 그러잖아요. 마찬가지로 이다인 씨의 좀 무당 팔자기가 좀 없잖아 있습니다. 견미리 씨 집안에 좀 그런 게 천천히 견미리 씨 집안에 좀 이제 그런 기운이 있는 건지 또는 견미리 씨 집안에 이씨 집안에 좀 아들 하던 게 있던 건지 이다인 씨를 보는데 좀 비련한 자식이구나, 빌고 비련한 자식이구나, 좀 그런 게 좀 보이네요. 그러다 보니까 이다인 씨를 보는데 좀 이 친구는 남자로 태어날 때 사람이었네 라고 하는 것처럼 어떻게 보면 남자와 남자인 팔자가 서로 만난 거기 때문에 그런 부분들이 좀 겹치네요. 그리고 또 이다인 씨 같은 경우에는 되게 꾸준한 노력파예요. 왜냐면 운대가 다른 사람에 비해 많지가 않거든요. 그래서 되게 끊임없이 노력하고 이 사람은 결과물만 보면 했구나, 이 정도 했구나 나오는 사람이기 때문에 이다인 씨를 보는데 이승기 씨랑 조금 다르게 본다 그러면 이승기 씨 운대가 잘 맞았다 치면 이다인 씨는 노력해서 겨우겨우 그 정도까지 올라왔던 형국. 근데 이승기 씨를 만나면서 그 좋은 운대를 좀 잘 받을 수는 있어요. 그로 인해 한 번에 확 뜰 수도 있고요. 네, 그런 부분들도 있어서 둘의 궁합이 안 맞다고 본다기보다는 제가 전체적으로 이제 기운이라던가 본다 그러면 안 맞지는 않아요. 잘 맞아요. 근데 애매하다는 거는 말 그대로 오래 가지는 않아요. 지금 당장은 정말 행복하고 할 수 있으나 연애를 해서 결혼을 하면 이혼은 합니다. 안 하지는 않아요. 그럼 결혼을 하는 게 좋은 거예요? 아니면 연애를 끝내는 게 좋은 거예요? 이다인 씨 입장으로서는 이승기 씨를 만나면서 좋은 운을 받을 수 있기 때문에 만나는 게 좋죠. 이승기 씨 또한 이다인 씨한테 있는 그런 명예욕을 많이 받을 수 있기 때문에 나쁘지 않아요. 서로 윈윈할 수는 있어요. 연애를 하든 결혼을 하든 서로 윈윈할 수 있으나 얘기했듯이 주변에 사람이 워낙 많기 때문에 그 주변 관계로 인해서 많이 흔들릴
수 있는 부분이 많아요. 그래서 만약에 결혼을 한다고 하면 주변 관리를 좀 많이 해줘야 될 부분들이 있죠. 둘 다. 약간 이혼할 사주를 가지고 있다는 거잖아요. 두 네. 분이. 왜냐면 이승기 씨가 결혼이 2번 달자예요. 그럼 그걸 막을 수 뭐 있을까요? 그럼요, 막을 수야 있죠. 근데 막는다 한들 얘기했죠. 안 좋은 일이 일어날 거는 일어납니다. 그럼 아름다운 이별을 해야겠네요. 아름다운 이별은 세상에 없죠. 모든 이별은 개차반이니까요. 아무튼 이승기 씨와 이다인 씨 서로 좋아요. 궁합은 나쁘지 않아요. 나쁘지 않으나 어디까지나 두 분이 결혼한다고 하면 이혼수가 있어요. 근데 그 이혼수 때만 잘 넘어간다 그러면 이혼수가 없어지는 거고요. 그럼 각각의 어떤 사주를 봤을 때 네. 결혼 운이 때가 있는 거잖아요. 그쵸? 결혼은 좀 어느 정도 어떤 시기에 하는 게 좋을까요? 이승기 씨 같은 경우에는 이제 한 번은 지나갔었어요. 어차피 한 번은 지나갔었기 때문에 또 이다인 씨를 본다 해도 향후 한 2년 정도 후 정도라고 보면 좋을 것 같네요. 결혼은. 네, 1, 2년 정도 후에. 그러면 1년 뒤에 결혼했어요? 네. 그 이혼은 또 어느 때 오는 거예요? 이혼수는? 아마 이혼수는 결혼하고 나서 머지않아 한 번 올 거예요. 머지않아 한 번 찾아올 거고요. 그러고 나서 그땐 이별수죠. 아직 연애 중이니까 이별수겠죠? 이별수는 머지않아 한 번 찾아올 겁니다. 근데 그거는 당장에 내년이 될 수도 있어요. 내년 내후년이 될 수 있거든요. 그래서 그 당장에 뭐 결혼하면 좋다고 얘기했던 게 이별수를 없애려고 결혼을 하라는 거예요. 어떻게 보면 없어질 수는 있으니까 그렇게 운때가 좀 잘 맞아서 없어질 수 있으니까 그 시기적으로 잘 탔을 때 신혼여행이 이별여행이 되지 않게끔 할 수도 있으니까 그쯤에 하는 게 나쁘지 않겠다 얘기하는 부분이고요. 또 그렇게 결혼하고 나서 또는 이제 그때 그 시기에 내년 내후년쯤에 이별수가 한번 찾아오고 나서 향후 4, 5년 뒤에 한 번 더 찾아옵니다. 네. 그때를 잘 넘겨야겠네요. 그쵸, 그때 잘 넘겨야겠죠. 네. 그럼 약간 두 분 사이에 자녀 자식 보고 좀 있나요? 아들 하나 딸 하나씩 있습니다. 근데 그 자식을 낳음으로써 이혼수가 좀 없어지기도 하나요? 그쵸. 자식을 낳으면서 이혼수가 사라지기도 하는데 어디까지나 그거는 거의 요즘 같은 시대에 거의 드문 상황이에요. 거의 없는 상황이고. 네. 그럼 앞으로 이 두 분이 네. 이혼수 없이 잘 헤쳐나가려면 네. 어떤 걸 어떻게 조심하고 그렇게 해야 될까요? 일단 아까 처음에 얘기했듯이 주변에서 인간관계를 하나하나 조금 정리할 필요도 있고요. 또 그로 인해서 좀 손해볼 수 있는 부분들이 많기 때문에 조금 어떻게 보면 서로 간에 입단속을 많이 해야 될 부분도 있고요. 네. 그리고 또 이별수를 조심한다고 하는 거는 사실 조심한다 해서 될 일은 아니에요. 네. 딱히 될 일은 아니기 때문에 그걸 뭐 조심을 어떤 걸 해야 될까요? 그렇게 묻는 것 또한 서로 맞춰가는 거기 때문에 잘만 맞춰가면 될 것 같아요. 근데 나쁘진 않아요. 정말 둘 궁합이 막 파지직 거려가지고 막 크게 막 들쑥날쑥하는 거라기보다는 좀 안 맞지는 않아요. 또 어떻게 보면 이다인 씨가 성격상 많이 져주는 것도 있을 거고 또 이승기 씨 또한 져주는 게 있겠지만 이승기 씨를 제가 보는 처음 이제 팔자를 봤지만 사주를 봤지만 되게 고집이 강한 그게 있어요. 그래서 아마 이다희 씨가 만나면서 오히려 더 많이 이제 그쵸 그럴 거예요. 그런 부분들. 그럼 무속인 입장에서 네. 두 분의 뭐 연애, 네. 결혼을 좀 응원하시는 입장이 아니면 안 했으면 좋겠다 이런 입장이신 거예요? 나도 못하는 연애라고 근데 응원 하나 하죠. 네, 나도 못하는 연애인데 두 분 보면 배 아프죠. 부럽고 행복한 연애 됐으면 좋겠습니다. 이거 진심이에요. 네, 행복한 연애 됐으면 좋겠어요. 네, 저처럼 이제 못하는 것보다 낫죠. 네. 저 못하는 게 아니라 안 하는 거니까. 네. 보통 궁합을 많이 보잖아요. 네. 이 궁합을 좀 보는 게 나은 건가요? 솔직히 궁합은 보면 좋죠. 왜냐면 정말 쓰레기를 걸러낼 수도 있고 정말 복을 잡을 수도 있는 거니까. 네. 일반적인 사람들은 그걸 모르기 때문에 연애를 물어보고 연애를 찾아오니까 그래서 좋죠. 저 남자친구 생기고 싶어요 해가지고 그래 한번 만들어보자 했을 때 진짜 거짓말로 잘 만들어지더라고요. 네. 그런 것처럼 연애 궁합은 보는 게 좋습니다. 우리 두 분에게 마지막으로 네. 한 말씀 응원의 말 해주시고 마무리할게요. 네, 두 분 행복했으면 좋겠고요. 네, 행복하게 오래오래 좋은 관계 가졌으면 좋겠네요. 부럽네요. 네, 끝낼게요. 네. Hey everyone, welcome. Welcome to the